여기는 경남 삼천포 용궁수산시장입니다. 새벽 4시 어둠 속에서 하루가 시작되는 곳. 갓 건져 올린 생선 냄새, 건어물 향, 그리고 사람들의 목소리. 이곳에서 30년 건어물 가게를 지켜온 여자가 있습니다. 박순자, 65. 그리고 그 길을 함께 잇고 싶었던 며느리 이지은, 35. 두 사람 사이에는 아무도 몰랐던 비밀이 숨어 있었습니다. 며느리야, 미안하다. 어머니, 불이야. 왜 두 사람은 그토록 부딪혔을까요? 그리고 어떻게 진짜 가족이 되었을까요? 새벽 4시 순자는 혼자 일어납니다. 오늘도 가야지. 무거운 짐을 나르는 65살. 이게 순자의 30년입니다. 야, 순자야. 며느리는 어째 안 나왔노? 자기 일이 딱 하더라. 같은 시각 며느리 지은은 시어머니의 아침 식사를 준비합니다. 국은 된장국, 온라인 주문도 챙기고 시어머니 식사, 온라인 주문, 아이 등교, 그리고 가게 일. 이게 며느리의 하루입니다. 여보, 어제 엄마한테 또 뭐라고 들은 거 아냐? 아니야, 괜찮아. 하지만 괜찮지 않았습니다. 오전 8시 가게에 지은이 도착했을 때 순자는 이미 모든 진열을 끝낸 상태. 어머니, 요즘은 가격표 붙이면 손님들이 더 편안해하세요. 30년 장사했다. 가격표 없어도 장사 잘 됐다. 온라인으로 가격 비교도 하고. 니는 장사 몇 년 했노? 시집 온 지 3년밖에 안 됐으면서. 벌써 다 바꾸려고 하고 그래? 너 내 집에서 이렇게까지 말 나올 줄 몰랐어. 장사 오래 하다 보니 별일 다 겪지만 가족한테서 이런 소리 들을 줄은 몰랐다. 어머니, 무거운 침묵. 죄송해요. 하지만 순자에게는 말 못할 이유가 있었습니다. 35년 전 아버지, 저 학교 가고 싶어요. 학교 그만 다녀라. 여자가 무슨 공부고 시집이나 잘 가면 된다. 미안해요, 공부는 장난이 아니다, 순자야. 아버지. 그날 순자의 꿈이 무너졌습니다. 그 후 순자는 학교에 가지 못했습니다. 20살에 결혼했을 때 순자는 자기 이름도 겨우 쓸 수 있었습니다. 가, 나, 다, 가. 이걸 언제 다 배우노? 장사를 시작했지만 글을 몰라 장부는 그림과 기호로 30년을 그렇게 숨기며 살았습니다. 아무한테도 말하면 안 된다. 창피해서 장사 못한다. 그게 순자가 화를 낸 진짜 이유였습니다. 명절 전날 온라인 주문 폭주. 네, 아니 지금 물량이 밀려서 오늘 안에 다 보내야 되는데 죄송합니다. 잠깐만요. 오후 3시까지는 받아야 돼요. 알겠습니다. 지금 바로 포장 들어갈게요. 내일까지 꼭 보내드릴게요. 지은은 쉴 틈이 없었습니다. 지은아, 이것 좀 와서 무게 재봐. 어머니, 지금 포장 중인데. 손님이 기다리잖아. 빨리. 그 짧은 순간 실수가 일어났습니다. 주소가 안 왔는데요. 죄송합니다. 순자가 다가왔습니다. 뭐?
주소를 빼먹었다고. 명절 대목에 이래서 믿고 맡길 수가 없다 하는기라. 네, 죄송합니다. 잠깐만요. 제가 조심했는데 지금 바로 포장 들어갈게요. 조심을 이따위로 하노. 내 장사 말아먹겠다. 지금 물량이 밀려서 니는 네, 오늘 안에 그냥 다 보내야 되는데 집에만 있어라. 오후 3시까지는 받아야 가게 돼요. 전체가 포장 들어갈게요. 정적에 빠졌습니다. 알겠습니다. 지금 물량이 밀려서 지우는 네, 오늘 안에 다 보내야 가게를 되는데 나갔습니다. 오후 3시까지는 받아야 순자는 돼요. 지금 바로 포장 들어갈게요. 그 뒷모습을 보지 못했습니다. 그날 밤 내가 뭘 잘못했어. 나 진짜 열심히 했는데 왜 나만. 엄마도 너무 바빠서. 당신은 항상 어머니 편만 들잖아. 나도 사람이야. 같은 시각 순자의 방 낡은 노트 삐뚤빼뚤한 글씨 연습 아, 진짜 나는 지은의 문자 읽고 싶지만 글씨가 어렵습니다. 이것도 모질 껐네. 여보, 내가 며느리한테 너무 심했나? 근데 창피해서 글도 못 읽는다고 하면 무시당할 것 같아서. 두 사람 모두 상처받았습니다. 아직도 이렇게밖에 못 써. 손이 말을 안 들어. 그래도 잊고 싶지 않아서. 하지만 서로의 마음을 몰랐습니다. 엄마, 할매가 울었어. 며느리한테 미안하다고. 손자의 눈에도 눈물이 맺혔습니다. 우리 다시 같이 못 살아? 일주일 후 무겁다. 아, 허리야. 65살 혼자 감당하기엔 너무 버거웠습니다. 온라인 주문 폭주, 이게 뭐라고 숨기고. 화면 가득한 한글 읽을 수 없습니다. 순자야, 주문 10개나 왔는데 왜 답장 안 해? 순자는 더 이상 숨길 수 없었습니다. 못 읽겠다. 나 글을 못 읽어. 순자야, 30년을 숨기고 살았다. 창피해서 며느리한테도. 30년 비밀이 세상에 나왔습니다. 그날 밤 11시 후리야 용궁시장에 불이 났습니다. 순자, 이 시장에 불났다. 빨리. 뭐? 도착한 순자 가게가 불에 휩싸여 있습니다. 내 가게 30년이. 위험합니다. 들어가시면 안 돼요. 아이고, 다 끝났다. 30년의 인생이 제가 되어갔습니다. 그때 어머니? 며느리가 달려왔습니다. 괜찮으세요? 살아있어서 다행이다. 저도요. 이제 괜찮아요. 저 여기 있어요. 어머니, 다치신 데는 없어요. 니 왔나? 어머니가 무사하셔서 다행이에요. 두 사람은 서로를 붙잡고 소리내어 울었습니다. 다음 날 불탄 가게 지은이 뭔가를 주었습니다. 어머니, 이거 한글 연습하신 거예요? 기억 니은 디귿 삐뚤빼뚤한 글씨들 나 초등학교도 못 나왔다. 글을 제대로 못 읽어. 평생 숨기고 살았다. 온라인도 문자도 다 네 손 빌려야 했는데 창피해서 화로만 덮었다. 아, 미안하다. 며느리야. 지은은 괜찮으세요? 순자를 꼭 안았습니다. 다행이다. 아니에요. 저도요. 이제 괜찮아요. 저 어머니, 여기 있어요. 저야말로 몰라서 어머니 마음을. 괜찮으세요? 어머니, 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 살아있어서. 어머니, 제가 가르쳐 드릴게요. 어머니, 우리 같이 배워요. 어머니, 네가 네. 천천히 같이 그 순간 두 사람은 진짜 가족이 되었습니다. 한 달 후 지은이 큰 종이에
기억 니은 뒤 글을 씁니다. 어머니, 천천히 따라 써보세요. 기억. 할매, 잘하시네요. 우리 지우가 선생님이네. 순자가 한글 교재를 펴고 지은이 단어 카드를 만들고 가게 물건 이름 읽는 연습, 핸드폰 문자 읽기, 처음으로 손주에게 문자를 보냅니다. 지, 수, 야, 사, 랑, 해. 할매, 짱. 아이고, 내가 문자를 보냈다. 시장 상인들도 복구를 도왔습니다. 순자야, 우리가 다 도와줄 테니 힘내라. 맞아. 혼자 아니다. 지은은 온라인 모금을, 순자는 상품 손질을. 어머니, 제 건 모금 500만 원 모였어요. 고맙다. 다들 3개월 후 갑순내 건어물 재개장. 재개장 축하해요. 고맙습니다. 가게 한쪽엔 깔끔한 가격표, 다른 쪽엔 태블릿. 어머니, 이제 직접 보실 수 있잖아요. 오, 징, 주문. 맞지? 완벽해요. 어머니, 저녁. 정리하며 며느리야, 고맙다. 네가 포기 안 하고 돌아와줘서. 저야말로요. 어머니가 30년 지켜오신 거예요. 우리 앞으로도 같이 하자. 네, 같이 해요. 어머니. 갈등은 깊었지만 서로를 이해하는 데 필요한 건 단 5분의 진심이었습니다. 삼천포 용궁시장, 작은 건어물 가게. 그곳에는 상처를 넘어 진짜 가족이 된 시어머니와 며느리의 이야기가 담겨 있습니다. 나는 평생 부끄러워했다. 하지만 며느리가 가르쳐줬다. 배우는 건 부끄러운 게 아니라 용기라고. 가족은 완벽해서가 아니라 서로의 약함을 나누기 때문에 진짜 가족이 되는 것 같아요. 당신의 가족 이야기는 무엇인가요? 우리 주문이 벌써 들어왔네요, 어머니. 이 화면 보세요. 아이고 세상에, 우리가 만든 사이트에서 첫 주문이라니 참 기특하다. 다 어머니 솜씨 덕분이에요. 진짜 멋져요. 너도 수고 많았다. 이제